สวัสดีค่ะ พี่น้องคะ สวัสดีพี่น้องที่ฮักแพงสู่ผู้สู่คนค่ะ ทักทายกันบ่ว่าจะเป็นไผอยู่ไส พี่น้องเอ้ย มาคุยกันถึงเรื่องเชฟกระทะฮ้างแหน่จักหน้อยหนึ่งค่ะพี่น้อง เห็นเพิ่นสุดทนแล้วอีหลี เดือดเป็นเดือดพี่น้อง เชฟกระทะฮ้างคืออินฟลูบ้านๆ เนาะ ผู้ที่โด่งดังมีรายได้หลักล้านกับทางการเฮ็ดคลิป การเฮ็ดอาหาร เป็นเชฟมาก่อน หลังจากนั้นมาอยู่กับครอบครัว มาอยู่บ้าน อยู่เมาะๆ แมะๆ ว่าซั่นเถาะพี่น้อง แล้วก็ใช้ความสามารถในการเป็นเชฟเนี่ย มาเฮ็ดกับข้าวกับน้ำสู่ลูกสู่หลานเนาะ สู่ครอบครัวได้กิน เฮ็ดไปนำ ถ่ายคลิปไปพร้อม เฮ็ดไปนำ เว้าสู่พี่น้องฟังไปพร้อม เฮ็ดนั่น ผัดนั่น ผัดนี่ โยนกระทะ เอกลักษณ์เฉพาะตัว ต้องโยนกระทะ โยนอุปกรณ์หลายสิ่งหลายอย่าง เป็นหยังคือต้องโยน ก็นี่ล่ะคือคำตอบ เฮ็ดให้เป็นที่มาความสนใจว่าซั่นเถาะ พอพี่น้องเบิ่ง มีความสนใจเกิดขึ้น คลิปกะโด่งดัง มีคนเข้าไปเบิ่งเป็นหลายล้านวิว ล่าสุดนะคะพี่น้อง ในเดือนหนึ่งน่ะ เพิ่นว่ามีคนเบิ่งถึง 500 ล้านวิว ว่าซั่นเนาะ แล้วก็รายได้เดือนล่าสุดที่เพิ่นโชว์ตัวเลขกะล้านกว่าบาทพี่น้อง ตอนที่เพิ่นโชว์ว่า 500,000 กว่า หลายคนก็ อุ้ยเนาะ ตื่นเต้น มันแม่นบ่ ตั๋วกันบ่ อันนั้นอันนี้ มาตอนนี้พอเดือนล่าสุดที่เพิ่นโชว์เนี่ย ล้านกว่าบาทพี่น้องค่ะ ก็เกิดจากการเฮ็ดคลิป เฮ็ดคลิปลงแพลตฟอร์มโซเชียลเนาะ หลายคนว่าได้อีหลีบ่ ได้อีหลีค่ะพี่น้อง ได้อีหลี แต่ว่าก็ต้องสม่ำเสมอเฮ็ดคลิปคือเพิ่นนี่ล่ะเนาะ เฮ็ดคลิปในสิ่งที่เฮาอยากเฮ็ดว่าซั่นเถาะเนาะ เฮ็ดคลิปในสิ่งที่เฮามีความสามารถ มีหยังกะเอาออกมาเป็นตัวของเจ้าของพี่น้อง เพิ่นกะโด่งดังมา บัดนี้เกิดหยังขึ้น เมื่อมีความโด่งดังพี่น้อง คนก็สนใจหลาย โดยเฉพาะซุมื้อนี้ผู้ใดก็ฮู้ว่าเฮ็ดคลิปแล้วได้เงิน เพจปลอมชื่อของเชฟกระทะฮ้างเนี่ย เกิดขึ้นเยอะแยะมากมายเลยทีเดียวนะคะพี่น้อง เพจปลอม เพจปลอมสร้างขึ้นมาเป็นชื่อเพิ่น นอกจากนั้นบ่พอ ดูดเอาคลิปของเพิ่น ดูดเอาคลิปคือหยัง ไปโหลดเอาคลิป เพิ่นเฮ็ดกับข้าวกับน้ำคลิปใด เพิ่นปล่อยออกมาปั๊บ บ่ทันพอโดนเลยว่าซั่น ปล่อยปั๊บ ทางนั้นดูดปั๊บ โหลดเอาปั๊บ เอาไปออกในเพจเจ้าของ ซึ่งเป็นชื่อของเชฟกระทะฮ้าง เป็นเพจปลอมพี่น้อง เพจปลอม เพจจริงนะ ของเชฟกระทะฮ้างนี่พี่น้อง ตอนนี้เนาะ เพจจริงเพิ่นนี่มีผู้ติดตาม 2.2 ล้านคน 2.2 ล้านคน นี่ละเป็นที่มาของคำว่า เดือด สุดทน โมโห โมโหแบบสุดๆ บ่มีปัญญาเฮ็ด บ่ต้องเฮ็ด แล้วว่าเนาะ เพราะว่าต้องใช้ความสามารถเจ้าของแหม คนเฮาต้องใช้ความสามารถเจ้าของ แล้วว่า เดือดส่ำใดพี่น้องคะ ทีแรกเนาะ เห็นเนี่ย ก็คือถึงขั้นกับบอกว่า ใครดูดคลิปผมไปลงในช่องของตัวเอง ให้พบกับความลำบาก สาธุ ถึงกับแบบแช่งเลยนะคะพี่น้องค่ะ คือด้วยความโมโห สาวน้ำเย็นก็จะเข้าใจเพิ่นในส่วนนี้เนาะ ก็คือเพิ่นเฮ็ดกว่าจะได้แต่ละคลิปพี่น้องเอ้ย ผู้ลางคนบอกว่าภาษาคลิปสั้นๆ พี่น้อง สาวน้ำเย็นลองเฮ็ดมาแล้ว ภาษาคลิปสั้นๆ นั่นแหละพี่น้อง มันบ่แม่นว่าซุคนที่จะเฮ็ดออกมาแล้วได้ดังใจเด้พี่น้อง คลิปสั้นๆ บางเทื่อนี่ เทคแล้วเทคอีกว่าซั่นเถาะเนาะ ถ่ายแล้วถ่ายอีกบ่ผ่านจักเทื่อ กว่าจะได้มาแต่ละคลิป มันสมองของแต่ละคน การนำเสนอความเป็นธรรมชาติ ความสามารถของเพิ่น เพิ่นรังสรรค์ เพิ่นสร้างสรรค์ขึ้นมาน่ะพี่น้อง คนเฮากะใจมันฝ่อเด้เนาะพี่น้อง ก็คือใจมันแป้วเด้ เฮ็ดลงไปปั๊บ มีคนเอาไปละ ง่ายโพด ชุบมือเปิบ ว่าซั่นเถาะเนาะ เพิ่นเลยโมโหพี่น้อง เพิ่นเลยโพสต์ขึ้นมาในลักษณะแบบเหมือนกับแบบ อ้าว ผู้ใดเอาไปเนี่ย ให้พ้อแต่กับความลำบากประมาณนี้เลยนะคะ แล้วหลังจากนั้นเพิ่นกะบอกว่า สงสัยต่อไปนี่จะทำคลิปแบบซองดูฮีแล้ว คลิปจะได้บ่ถูกดูด ว่าซั่น จะได้ไม่ถูกดูด เ พิ่นว่านะคะ สาวน้ำยืนก็ไปฟังเพิ่นไลฟ์อยู่ค่ะพี่น้อง เพิ่นก็เว้าถึงเรื่องนี้ล่ะ ว่าจะเฮ็ดแบบใด แบบซองดูฮี สาวน้ำยืนได้ยินเพิ่นเว้าพี่น้อง ซองดูฮีน่ะเฮ็ดคลิปประมาณว่า เข้าห้องน้ำห้องส้วมจั่งซี้เนาะพี่น้อง แล้วก็ถ่ายจั่งซั้น ต่อไปเขาก็สิโหลดเอาบ่ สาวน้ำยืนว่าต่อให้ไปเฮ็ดคลิปแบบนั้น เขาก็เอาคลิปแบบนั้นล่ะไปคือเก่าน่ะนะ ก็คือคนเฮามันจ้องจะเอาอยู่แล้วเนาะพี่น้อง เป็นที่มาของความเดือดของเชฟกระทะฮ้าง ต่อไปจะไม่ลงคลิปแล้ว ละว่า จะโพสต์อย่างเดียว เบื่อพวกดูดคลิป ดูซิว่ามันจะได้อะไรไปลง ว่าซั่น อันนี้ก็เป็นความโมโหซื่อๆดอกพี่น้อง ทีแรกสาวน้ำยืนอ่านเนี่ย ตกใจเลย ลาวว่าลาวสิบ่ลงคลิปแล้ว แต่ว่าล่าสุดเบิ่งประมาณจักชั่วโมง 2 ชั่วโมงมานี่เพิ่นลงแล้วนะคะ เพิ่นลงคลิปของมื้อนี้แล้ว อาจจะเป็นอารมณ์ที่แบบว่า อารมณ์โมโหน่ะเนาะพี่น้อง ซังเครียดให้คนที่เอาคลิปเจ้าของไปลงนะ เพิ่นก็เลยโพสต์ขึ้นมาว่า ต่อไปนี้จะไม่ลงคลิปแล้ว จะโพสต์อย่างเดียว เบื่อพวกดูดคลิป ดูซิว่ามันจะเอาอะไรไปลง ว่าซั่นเนาะ เพิ่นก็ใส่อีโมจิฮ้องไห้มา แต่ว่าล่าสุดประมาณจัก 2 ชั่วโมงกว่าๆนี่ล่ะพี่น้อง ผัดกะเพราหมูสามชั้นมาแล้วพี่น้องค่ะ เพิ่นลงคลิปแล้ว แล้วก็เพิ่นเน้นย้ำว่าช่องจริง 2.2 ล้านคนนะคะพี่น้อง ของเชฟกระทะฮ้าง เพราะฉะนั้นเนาะ ผู้ที่ติดตามนะคะพี่น้องค่ะ สิ่งที่เฮาอยากจะวิงวอน หรือว่าสิ่งที่เฮาเฮ็ดได้ในฐานะผู้ที่เห็นความสามารถของเพิ่น เห็นสิ่งดีๆที่เพิ่นนำเสนอเนาะ บ่ว่าจะเป็นความสามารถเรื่องเชฟ เรื่องการเฮ็ดกับข้าวกับน้ำ เพิ่นก็มีความสามารถในเรื่องนี้ แล้วเพิ่นก็เฮ็ดให้เฮาได้เบิ่งได้ติดตาม เฮาเบิ่ง ถ้าอยากสนับสนุนเพิ่น ถ้าอยากจะสนับสนุนเพิ่นอีหลีพี่น้อง ก็ติดตามช่องจริงของเพิ่นนะคะ เชฟกระทะฮ้างพี่น้อง ผู้ติดตาม 2.2 ล้านคนนะคะ นอกจากนั้นจะเป็นชื่อเชฟกระทะฮ้าง หรือจะมีจุดมีหยังที่ว่าเป็น อาจจะมีเล็กๆน้อยๆที่แบบมันแตกต่างจากเพจจริง ปลอมเบิดพี่น้อง ต่อให้มีคลิปของเชฟกระทะฮ้าง ก็คือปลอม พี่น้องอย่าเข้าไปเบิ่ง อย่าให้การสนับสนุนพี่น้อง ผู้ลางคนบอกว่าถึงจะเป็นช่องปลอม ก็ยังเข้าไปว่าเขาอยู่ เข้าไปเบิ่งเขาอยู่จั่งซี้น่ะนะพี่น้อง ก็เท่ากับเมื่อคุณเข้าไปคอมเมนต์ หรือว่าเมื่อคุณเข้าไปดู เท่ากับการสนับสนุนช่องปลอมนะ เพราะฉะนั้นต้องเบิ่งช่องจริงเป็นหลักเด้อพี่น้องเด้อ นี่คือสิ่งที่สาวน้ำยืนเห็นมื้อนี้ แล้วก็บอกได้เลยว่าเชฟกระทะฮ้างเพิ่นก็สุดทนคือกันเนาะ ก็เดือดคือกันว่าซั่นเถาะ เทิงไลฟ์สดเว้ากับพี่น้องในเรื่องนี้ ทั้งโพสต์เลยทีเดียวนะคะ พี่น้องคะ ก็เว้าสู่กันฟัง แล้วก็ขอพี่น้อง บ่ว่าจะติดตามผู้ใดก็แล้วแต่ พี่น้องมักชื่นชอบผู้ใด ก็คือให้เบิ่งที่โตเขา แล้วก็ไปที่ช่องจริงของเขาเด้อพี่น้องเด้อ ไปติดตามผู้ใดก็แล้วแต่พี่น้อง มักผู้ใดก็ขอให้ติดตามช่องจริงเด้อค่ะเด้อ อย่าไปติดตามช่องปลอม คือว่าเนาะ คือเชฟกระทะฮ้างเพิ่นฝากไว้นี่ล่ะ เว้าสู่กันฟังพี่น้อง เอ้า คลิปแรกของมื้อนี้ทักทายกัน ขอบคุณที่ติดตาม และเป็นกำลังใจให้เชฟกระทะฮ้าง เป็นกำลังใจให้พี่น้องผู้ที่เฮ็ดคลิปด้วยความสามารถของเจ้าของสู่คู่สู่คนเด้อค่ะเด้อ ขอให้ดังๆ ปังๆ สู่คู่สู่คน อยู่ดีมีแฮง ฮักแพง แบ่งปันนะคะ สวัสดีค่ะ